The three address instruction and the different instruction formats: three address, two address, one address, zero address. The instruction contains the opcode field and operand field, and depending on the number of address fields, you are dividing into the instructions into five types: three address instruction, three address, and there are three address fields are there. R2, R3 are called source registers, and R1 is called destination register. Okay, and two address field instruction contains only two address fields, and one of the source register is actually the destination register, two address instruction. And now one address instruction. In one address instruction, there is only one address field. Only one address field is there. Add M and a memory unit. AR and address, some address will be given. Anything address any 301 location lo data on. 301 location lo data 100 undu. Then accumulator lo 200 undu. And accumulator data and memory data both are added. And 200 plus 100, 300. And the result is transferred to accumulator. So accumulator lo data untundi, memory unit lo data untundi. Both are added and the result is transferred to accumulator. This is called one address instruction. Three address, two address, and one address. First and next one is three address, two address, and one address. Next one is zero address. The zero address instruction, nothing but in this instruction, there is no address field. In instruction, lo manaki address fields ay undo chudandi. Add and simply, meer add and raser. In this case, the instruction does not contain any address because stack. ఇందాక చెప్పాను చూసారా మీకు స్టాక్ అని స్టాక్ లో ద డేటా ఈజ్ అవైలబుల్ ఇన్ స్టాక్ ద డేటా ఈజ్ అవైలబుల్ 100 ప్లస్ 200 లెట్ అస్ టేక్ ద స్టాక్ కంటైన్స్ టూ డేటా స్టాక్ అని తెలుసు కదా మెమరీ డివైస్ ఇట్ ఇస్ లైక్ ఎ మెమరీ స్టోరేజ్ డివైస్ లాస్ట్ ఇన్ ఫస్ట్ అవుట్ లాస్ట్ ఇన్సర్ట్ అయింది ఫస్ట్ టు బి అవుట్ అవుట్ ఓకే stack lo the data is available always in the stack and it simply just add anaranku em avutundante top of tos ante entante top of the stack tos ante enti top of the stack tos top of the stack top of the stack ante entante stack lo items space chesinappudu top lo edaithe untundo దాన్ని టాప్ ఆఫ్ ది స్టాక్ అంటారు ఇప్పుడు స్టాక్ లో మనకి టూ డేటా మాత్రమే ఉన్నాయి 100 200 లో టాప్ లో ఎవరు ఉన్నారు 200 ఉంది దాని 200 ఏమంటారు టాప్ ఆఫ్ ది స్టాక్ అంటారు 200 ఇస్ కాల్డ్ టాప్ ఆఫ్ ది స్టాక్ అంటారు టిఓఎస్ అంటే 200 టిఓఎస్ మైనస్ 1 అంటే దేని కిందది 100 బోత్ ఆర్ యాడెడ్ and the result is transferred to again top of the stack ante ee 200 is replaced with 200 will be removed and 300 is stored in the top of the stack this is called ante data anedi memo stack lo ready ga undu meer cheppakarla always eppudaina sare top two items teeskondu stack lo enno unna sare top lo em unnayo aa two items teeskuni addition operation perform చేసి the result is transferred to again top of the stack and the stack will store చేస్తుంది
కాబట్టి ఇక్కడ దేర్ ఇస్ నో నీడ్ ఫర్ గివింగ్ ది అడ్రస్, అంటే డేటా ఎక్కడ దొరుకుతుందో చెప్పాల్సిన అవసరం మీకు లేదన్నమాట. దీన్ని ఏమంటారు, జీరో అడ్రస్ ఇన్స్ట్రక్షన్ అంటారు. ఓకే, ఇప్పుడు 300 అగైన్ 400. ఇప్పుడు యాడ్ అంటే ఏం జరుగుతుంది చెప్పండి. నౌ యాడ్ నథింగ్ బట్ ఇన్ ద స్టాక్, నౌ 400 ఇస్ ద టాప్ ఆఫ్ ది స్టాక్, 400 ఇస్ ద టాప్ ఆఫ్ ది స్టాక్ అండ్ 300 ఇస్ ద టాప్ ఆఫ్ ది స్టాక్ మైనస్ 1. టాప్ ఆఫ్ ది స్టాక్ మైనస్ 1. నౌ ఎడిషన్ ఆపరేషన్ ఈ పెర్ఫార్మ్ బిట్వీన్ 400 అండ్ 300 బట్ నాట్ 200 and 100. టాప్ ఆఫ్ ది స్టాక్ అంటే టాప్ లో ఉన్న ఐటమ్స్ మధ్య జరుగుతుంది. 400 ప్లస్ 300 అండ్ 700. నౌ 400 ఇది రీప్లేస్డ్ విత్ 700 తో రీప్లేస్ అవుతుంది. ఓకేనా, ఇట్ ఈస్ కాల్డ్ టాప్ ఆఫ్ ది స్టాక్. అంతేగాని ఆల్వేస్ 200 and 100 కాదు, స్టాక్ లో టాప్ లో ఏమి ఉంటాయో ఆ టూ ఐటమ్స్ మధ్య ఆపరేషన్ జరుగుతుంది. ఓకే, ఇట్ ఈస్ కాల్డ్ జీరో అడ్రస్ ఇన్స్ట్రక్షన్. అండ్ నెక్స్ట్ వన్ ఇది రిస్క్ ఇన్స్ట్రక్షన్. ఇది రిస్క్ ఇన్స్ట్రక్షన్ నథింగ్ బట్ రిస్క్ కంప్యూటర్ గురించి చెప్పాలి మీకు, ఇంకా చెప్పలేదు మీకు. రిస్క్ సిస్క్ అని చెప్పుంటే రిస్క్ అంటే ఏంటంటే రెడ్యూస్డ్ ఇన్స్ట్రక్షన్ సెట్ కంప్యూటర్. రెడ్యూస్డ్ ఇన్స్ట్రక్షన్ సెట్ కంప్యూటర్ దీన్ని ఏమంటారు, రిస్క్ అంటారు, సింప్లీ రిస్క్ అంటారు. అండ్ సిస్క్ అంటే కంప్లీట్ ఇన్స్ట్రక్షన్ సెట్ కంప్యూటర్. మీకు రిస్క్ ఇన్స్ట్రక్షన్ అర్థం అవ్వాలంటే రిస్క్ కంప్యూటర్ అంటే తెలియాలి, సిస్క్ కంప్యూటర్ అంటే తెలియాలి. ఓకే, చూడండి ఇక్కడ 3 అడ్రస్ 2 అడ్రస్ ఇన్స్ట్రక్షన్స్ ఏమంటారు, దీస్ టూ ఆర్ ఫాలింగ్ అండర్ three address and two address. ఇక్కడ చూడండి ఇన్స్ట్రక్షన్ లో ఏమున్నాయి, ఓన్లీ రిజిస్టర్స్ మాత్రమే ఉన్నాయి, మెమరీ కానీ ఏమీ లేవు. కాబట్టి వీటిని దీస్ టూ ఫార్మాట్స్ ఆర్ ఫాలింగ్ అండర్ జనరల్ రిజిస్టర్ ఆర్గనైజేషన్. ఈ రిజిస్టర్ ఆర్గనైజేషన్ లో ఓన్లీ రిజిస్టర్స్ మాత్రమే ఉంటాయి, చూడండి మెమరీ కానీ ఏమి ఉండవు. ఫస్ట్ టూ ఫార్మాట్స్ ఆర్ అండర్ జనరల్ రిజిస్టర్ ఆర్గనైజేషన్ అండ్ సెకండ్ ఫార్మాట్ గోస్ అండర్ సింగిల్ అక్యుమ్యులేటర్ ఆర్గనైజేషన్ అండ్ ఫోర్త్ వన్ విల్ గోస్ అండర్ స్టాక్ ఆర్గనైజేషన్. ద సిపియు ఆర్గనైజింగ్ ఇన్ 3 different ways, సింగిల్ అక్యుమ్యులేటర్, జనరల్ రిజిస్టర్ ఆర్గనైజేషన్. ఇది ఇందా చూసారు కదా, సింగిల్ అక్యుమ్యులేటర్, జనరల్ రిజిస్టర్ అండ్ స్టాక్, దాన్నే ఇక్కడ రాశాను చూడండి. ఫస్ట్ టూ అడ్రస్, ఫస్ట్ టూ ఇన్స్ట్రక్షన్స్ కాలింగ్ అండర్ త్రీ అడ్రస్ అండ్ టూ అడ్రస్ ఇన్స్ట్రక్షన్ ఫార్మాట్ ఫాలింగ్ అండర్ జనరల్ రిజిస్టర్ ఆర్గనైజేషన్ అండ్ నెక్స్ట్ వన్ ఈజ్ ఫాలింగ్ అండర్ సింగిల్ అక్యుమ్యులేటర్ అండ్ నెక్స్ట్ వన్ ఈజ్ ఫాలింగ్ అండర్ స్టాక్ ఆర్గనైజేషన్. ఓకే, సేమ్ 3 address, 2 address, 1 address, 0 address. ఇందాక చెప్పింది చూసాను మీకు, ద సేమ్ 4 different types. 3 address contains 3 address fields. ఓకే, 2 source registers and 1 destination register. అండ్ 2 address లో ఒక ఆప్ కోడ్, 1 of the source register ఇది యాక్సెస్ డెస్టినేషన్ రిజిస్టర్, యాడ్ ఏ కమా బి, దాని ఏలో ఉన్న డేటా బిలో ఉన్న డేటా బోత్ ఆర్ యాడెడ్ అండ్ రిజల్ట్ ఇస్ ట్రాన్స్ఫర్ టు బి. 1 address instruction, యాడ్ ఏ, యాడ్ ఏ అంటే ఏమవుతుంది, ఏలో ఉన్న డేటా అండ్ అక్యుమ్యులేటర్లో డేటా బోత్ ఆర్ యాడెడ్, లోడ్ ఏ యాడ్ బి స్టోర్ సి ఏ ఎగ్జాంపుల్స్ ఫర్ 1 address. 0 address అంటే చెప్పాను కదా, 0 address నథింగ్ బట్ స్టాక్ లో ఉన్న డేటాని తీసుకుని యాడ్ చేస్తాం.
దీనిని స్టాక్ ఆర్గనైజేషన్ అంటారు. ఓకే, ఒక ఎగ్జాంపుల్ ఇచ్చాను మీకు, చూడండి. ఏ ప్లస్ బి స్టార్ సి ప్లస్ టి, ఏ ఇన్స్ట్రక్షన్ ఎగ్జిక్యూట్ చేయాలి యూజింగ్ 3 అడ్రస్, యూజింగ్ 2 అడ్రస్, అలాగే ఫస్ట్ కేస్ ఏ ఫస్ట్ దిస్ ఎక్స్ప్రెషన్ ఇది ఎవాల్యుయేటెడ్ యూజింగ్ 3 అడ్రస్ ఇన్స్ట్రక్షన్. అంటే ఆ ఎక్స్ప్రెషన్ ని మనం 3 అడ్రస్ ఇన్స్ట్రక్షన్ ఉపయోగించి మాత్రమే ఎగ్జిక్యూట్ చేస్తాం. చూడండి, యాడ్ ఆర్ వన్ ఏ ప్లస్ బి అంటే ఏలో ఉన్న డేటాని మెమరీ డేటా, ఎన్ని మెమరీ లొకేషన్స్, ఏలో ఉన్న కంటెంట్ ని బిలో ఉన్న కంటెంట్ ని ఎడిషన్ చేసి సిలో ఉన్న డిని యాడ్ చేసి దాని రెండింటిని మల్టిప్లై చేయడం. దీని గురించి ఏం చేస్తాను, యాడ్ ఆర్ వన్ కమ్మా ఏ కమ్మా బి అంట. ఏమవుతుంది, మెమొరీలో ఉన్న ఏలో డేటా మెమొరీలో బిలో ఉన్న డేటా రెండు యాడ్ అయి ఆర్ వన్కి వస్తాయి. అలాగే యాడ్ ఆర్ టూ కమ్మా సి కమ్మా డి అంట, మెమొరీలో సిలో ఉన్న డేటా మెమొరీలో డిలో ఉన్న డేటా రెండు యాడ్ అయి ఆర్ టూ రిజిస్టర్ కి ట్రాన్స్ఫర్ అవుతుంది. దెన్ ఆర్ టూ ఆర్ వన్ ఆర్ టూలో డేటా రెండింటిని మల్టిప్లై చేసి రిజల్ట్ ని మెమొరీలో ఎక్స్ లొకేషన్ లో స్టోర్ చేస్తాం. ఇంకా దిస్ ఇస్ ఏ ప్లస్ బి స్టార్ సి ప్లస్ టి యూజింగ్ 3 అడ్రస్. అంటే ఆ ఎక్స్ప్రెషన్ ని ఎవాల్యుయేట్ చేయడానికి 3 అడ్రస్ ఇన్స్ట్రక్షన్ ఉపయోగించి ఎలా చేస్తాము. నెక్స్ట్ 2 అడ్రస్, దీనికి ఏం చేస్తాను చూడండి. ఫస్ట్ అంటే అడ్రస్ లో ఇన్స్ట్రక్షన్ లో 2 అడ్రస్ తెలిసే ఉండాలి. ఫస్ట్ మూవ్ ఆర్ వన్ కామా ఏ రాసా, ఫస్ట్ మూవ్ ఆర్ వన్ కామా ఏ రా, అప్పుడు ఏమవుతుంది మెమొరీలో ఉన్న డేటా ఆర్ వన్ కి లోడ్ అవుతుంది, ఆర్ వన్ లోకి మూవ్ అవుతుంది. జస్ట్ ఆర్ వన్ కమా బి అన్న, ఆర్ వన్ లో ఏముంది ఎం ఆఫ్ ఏ ఉంది అండ్ బి, అంటే ఎం ఆఫ్ బి ఆర్ వన్ లో ఏముంది ఎం ఆఫ్ ఏ, బోత్ ఆర్ యాడెడ్ అండ్ రిజల్ట్ ట్రాన్స్ఫర్ టు ఆర్ వన్ రిజిస్టర్. నెక్స్ట్ మూవ్ ఆర్ టూ కామా సి, అంటే మెమరీ యూనిట్ లో సిలో ఉన్న డేటాని తీసుకెళ్లి ఆర్ టూ లోకి లోడ్ చేస్తాం. అండ్ యాడ్ ఆర్ టూ కామా డి, అంటే ఎం ఆఫ్ టీని ఆర్ టూ లో ఎం ఆఫ్ సి బోత్ ఆర్ యాడెడ్ ద రిజల్ట్ ట్రాన్స్ఫర్ టు ఆర్ టూ రిజిస్టర్. దెన్ మళ్ళీ ఆర్ వన్ కమా ఆర్ టూ, ఆర్ వన్ ఆర్ టూని మల్టిప్లై చేశారు ద రిజల్ట్ అనేది ఆర్ వన్కి వచ్చింది. కానీ మన రిజల్ట్ ఎక్కడికి వెళ్ళాలి, ఎక్స్కి వెళ్ళాలి, అందుకని మూవ్ ఎక్స్ కమా ఆర్ వన్, ఆర్ వన్ నుంచి డేటాని మెమొరీలో ఎక్స్ లొకేషన్ లో స్టోర్ చేశారు. ఇట్ ఇస్ కాల్డ్ యూజింగ్ 2 అడ్రస్ ఇన్స్ట్రక్షన్. ఓకే, అండ్ 1 అడ్రస్ ఇన్స్ట్రక్షన్ ఫస్ట్ లోడ్ ఏ, అంటే ఏమవుతుంది మెమరీ యూనిట్ లో ఏలో ఉన్న డేటా ఏ లొకేషన్ ఉన్న డేటాను తీసుకెళ్లి ఎక్యుమిలేటర్లో లోడ్ చేయాలి. ఎక్యుమిలేటర్లో నా ఎక్యుమిలేటర్ కంటైన్స్ 100, ఎక్యుమిలేటర్లో ఇప్పుడు ఏముంటుంది 100 ఉంటుంది. దాన్ని ఏం చేస్తాను నెక్స్ట్ యాడ్ బి అంట, అప్పుడేమవుతుంది బి లొకేషన్ లో 200 ఉంది అనుకో, ఎక్యుమిలేటర్లో 100 బి లొకేషన్ లో 100 బోత్ ఆర్ యాడెడ్ ద రిజల్ట్ ఇది అగైన్ ట్రాన్స్ఫర్ టు ఎక్యుమిలేటర్ ఉంది 200 + 100 = 300 ఎక్యుమిలేటర్లోకి వెళ్తుంది. ఇది యాడ్ బి, నా ఎక్యుమిలేటర్ కంటైన్స్ ఏ ప్లస్ బి ఉంది. సిమిలర్గా మళ్ళీ స్టోర్ టి, ఆ ఎక్యుమిలేటర్లో డేటాను తీసుకెళ్లి మెమొరీలో స్టోర్ చేసుకుంటా. మెమొరీ యూనిట్ లో టి అనే లొకేషన్ లో స్టోర్ చేసుకుందాం 300 తీసుకెళ్ళి. నెక్స్ట్ లోడ్ సి అంట, అంటే ఏమవుతుంది సిలో ఉన్న డేటాను తీసుకెళ్లి ఎక్యుమిలేటర్లో లోడ్ చేయాలి. సిలో 400 ఉంది, ఆ సిని తీసుకెళ్లి ఎక్యుమిలేటర్లో స్టోర్ చేస్తాం. దెన్ యాడ్ డి, డిలో ఉన్న డేటాను తీసుకెళ్లి ఎక్యుమిలేటర్కి యాడ్ చేస్తాం. లాస్ట్ మళ్ళీ టీ, లోడ్ సి, అంటే సిలో ఉన్న డేటాను తీసుకెళ్ళి ఏం చేస్తారు మీరు ఎక్యుమిలేటర్లో స్టోర్ చేస్తారు.
అండ్ నెక్స్ట్ డే అంటే డేలో డేటా ఉంటుంది 500 అనుకోండి, యాడ్ డే అంటారు. అప్పుడు డేలో ఉన్న డేటా ఎక్యుమెంటర్లో 400 పోతార్ యాడెడ్, 400 ప్లస్ 500, డేలో 500 ఉంది, దెన్ 400 ప్లస్ డేలో డేటా పోతార్ యాడెడ్ అండ్ ఎక్యుమెంటర్లోకి 900 ట్రాన్స్ఫర్. అండ్ సి ప్లస్ టీ ఇది అవైలబుల్ ఇన్ ఎక్యుమ్యులేటర్. అండ్ టీ ఎందుకు చేసాం, టీలో ఏముంది మనకి ఏ ప్లస్ బి ఉంది, ఇందాక స్టోర్ చేసుకున్నాం. ఆ ఏ ప్లస్ బిని ఎక్యుమ్యులేటర్లో ఉన్న సి ప్లస్ టీకి మల్టిప్లై చేసుకున్నాం, దెన్ ఎక్యుమ్యులేటర్లో ఉన్న సి ప్లస్ టీని టీలో ఉన్న ఏ ప్లస్ బి రెండు మల్టిప్లై చేసుకుని ఎక్యుమ్యులేటర్ పంపించుకున్నాం, దెన్ ఎక్యుమ్యులేటర్ నుంచి ఎక్స్ లోకి మెమరీలోకి ట్రాన్స్ఫర్ చేస్తాం. దిస్ ఇస్ కాల్డ్ బౌండరీ ట్రాన్స్ఫర్. ఓకే, దిస్ ఇస్ స్టాక్, దిస్ ఇస్ యూజింగ్ స్టాక్. ఫస్ట్ ఏం చేయాలి, ఏ ఉంది దాన్ని ఏని స్టాక్ లో పంపించుకుంటాం, దాన్నే పుష్ అంటారు. పుష్ ఏ అంటే స్టాక్ లోకి డేటాను పుష్ చేయడం. నెక్స్ట్ అన్నావు ఏ విల్ బి టాప్ ఆఫ్ ది స్టాక్, నెక్స్ట్ పుష్ బి అన్నారు, అంటే బిని టాక్ లోకి పంపిస్తారు. నౌ బి విల్ బి టాప్ ఆఫ్ ది స్టాక్, దెన్ యాడ్ అంటారు. అప్పుడు ఏమవుతుంది, ఏ ప్లస్ బి పోతారు యాడెడ్ అండ్ టాప్ ఆఫ్ ది స్టాక్ రీప్లేస్ విత్ ఏ ప్లస్. నౌ పుష్ సి అంట, అంటే స్టాక్ లోకి సి వెళ్తుంది. నౌ టాప్ ఆఫ్ ది స్టాక్ సి అవుతుంది. పుష్ డి అంటారు, స్టాక్ లోకి డి. నౌ డి విల్ బి టాప్ ఆఫ్ ది స్టాక్. యాడ్ అంటారు, సి ప్లస్ టీ పోతారు యాడెడ్ అండ్ రీప్లేసింగ్ సి ప్లస్ టీ విల్ బి టాప్ ఆఫ్ ది స్టాక్. నెక్స్ట్ ఏమి ఉండవు, మళ్ళీ సి ప్లస్ టీ అండ్ ఏ ప్లస్ టీ పోతారు మల్టిప్లైడ్ దెన్ పాప్ ఎక్స్ ఏ ప్లస్ బి స్టార్ సి ప్లస్ టీ మల్టిప్లైడ్ అండ్ దేర్ విల్ బి ట్రాన్స్ఫర్ టు మెమరీ ఎక్స్. ఓకే, రిస్క్ మనకు లేదు. ద నెక్స్ట్ టాపిక్ ఇస్ స్ట్రైట్ లైన్ సీక్వెన్సింగ్, ఇట్ విల్ బి డిస్కస్డ్ టుమారో. ఆల్ ఆఫ్ యూ ప్లీజ్ లీవ్.